ডাক্তরর ইয়ত গিয়ে দে কিয়ল্লাই? শরীল্লানরে সুন্দর গরিয়রে, অসুখ অইয়ে দে উনত্তুন সেবা ফাইবল্লাই, অসুস্থত্তুন সুস্থতা অইবল্লাই। এই শরীল ইয়ান বানাইয়ে দে হনে? আর এক্কা বড় গরি হই, হনে বানাইয়ে? يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك. আল্লাহ হদ্দে, বন্দা, এন সুন্দর শরীল দিয়ে দে ননে। আয়াত ইবাত্তিন বুঝা যাদ্দে শরীল ইয়ান দইয়া মালিক হন। এ মালিকে শরীল ইয়ান কেনে সুস্থ তাইবো দে ইয়ান ডাক্তরত্তুন বেশ বুঝিবো না হম বুঝিবো? এ আল্লাহ তাবারক ওয়া তাআলা আঁরার শরীল ইয়ান বানানোর ফরে আঁরারে এক্কান ডাক্তরি প্রেসক্রিপশন দে ফান, এক্কান হাগজ লেখি দিয়ে। ইন আল্লাহ তাবারক ওয়া তাআলা একেবারে আইন বুকর মাঝে লেখি দিয়ে, বাকি কুরআনর মাঝে হই দে ফারে, এ বন্দা, সারা জীবন দৈনিক 500-500 ট্যাবলেট হা ফরিবো মৃত্যু পর্যন্ত। শরীল যদি সুস্থ রাখিবল্লা চ, ট্যাবলেট ইবার নাম কি নাম এক্কা হন না? ইবার নাম কি নাম? ডাক্তরে দিয়ে দে, হয়তো সারা জীবন দুয়া দুয়া গ্যাস্ট্রিক ওষুধ হা ফরিবো হইলে, এক সপ্তাহ ফরে দেখে দে ওষুধ শেষ অই গিয়ে। বন্ধু উগ্গা কক্সবাজার আছে দে, ইতে হঁত্তে আইয়ে টেলিফোন গরিছে, হদ্দে ভাই তুই হঁত্তে আইবি ইন্তি? হদ্দে কিয়া? হদ্দে এডে ওষুধ যিবা দিল ডাক্তরে, কোম্পানি ইবা ন ফাইদ্দে। তুই আইবার সময় যে অমুক চেম্বারত যাইয়রে হদ্দে আঁল্লা এ কোম্পানির ওষুধ তুই এক্কা লিয়া আইবা, আগামী হাইল্লা ওষুধ শেষ অই যাইবো ভালা। ডাক্তরে দিয়ে দে ইয়ানর হত মূল্যায়ন গরে চিন্তা গরি চঅ। কক্সবাজারত্তুন বন্ধু আইয়ে দে ইবারে 2 দিন আগে, 3 দিন আগে টেলিফোন গরিয়রে ওষুধ আনিবল্লা হর কি ন হর? আল্লাহ তাবারক ওয়া তাআলা আঁরারে হদ্দে, "واستعينوا بالصبر والصلاة، إن الله مع الصابرين." কুরআনর বিভিন্ন জাগার মধ্যে আল্লাহ নমাজর হতা হইয়ে বন্দা, "إن الصلاة كانت على المؤمنين كتابا موقوتا." টাইমর উঅরে নমাজ আদায় গর। মুমিন অক্কলর সেফাত টাইমর উঅরে কি আদায় গরন? নমাজ। ইবা আল্লাহর প্রেসক্রিপশনর মাঝে লেখি দিয়ে দে আল্লায়, শরীল সুস্থ তাইবল্লা। ডাক্তরর গান মানা ফরিবো দে না আল্লাহর গান মানা ফরিবো দে? আল্লাহর গান ন মানি ডাক্তরর গান মানি ফারিবা দে তল্লাই। প্রথম প্রথম 2 টিক্কা গ্যাস্ট্রিকর ওষুধ দে, 2 বছর ফরে হ টিক্কা দে? আবার 5 বছর ফরে ডাক্তর লয় দেহা গইল্লে গ্যাস্ট্রিক শেষ অই গিয়ে হইবো নাকি 10 টিক্কা লেখি দিবো, হন চাই? মাতুয়া। গ্যাস্ট্রিকর ওষুধ হাইয়রে গ্যাস্ট্রিক শেষ অইয়ে দে ইল্লা হনো মানুষ আছে নে? আঁরে এক্কা দেহাই দিয়ন, আঁই এক্কা ফরামর্শ লই ফারিবেন, আছে না? নাই। 2 টিক্কা হাইতে হাইতে বছর 2 বছর ফরে হদ্দে এক্কা ডাক্তর লয় দেহা গরি চাই। এক্কা শরীল আবার চেক আপ গরি চাই, ডাক্তরে কি হয় চাই, আঁর গার মাঝে, শরীলর মাঝে আর হনো অসুখ বিসুখ আছে কি নাই চাই। ইয়া লেখি দিয়ে দে হদ্দে দৈনিক দুয়া হাইবার চাই, 5 টিক্কা হা ফরিবো। ঠিক কি না? ডঁর গরি মাতন না। আবার 2-3 বছর ফরে আবার যেত্তর মাঝে ডাক্তর লয় ফরামর্শ গিয়ে, ফরামর্শ গরিয়রে হন ডাক্তরে আবার লেখি দিয়ে হদ্দে অহন গ্যাস্ট্রিকর ওষুধ হা ফরিবো দে 10 টিঁয়া ফাতা, ইন ফাতা 100 টিঁয়ার দরে। অর্থাৎ এক পিস 100 টিঁয়া। তাইলে ডাক্তরে কি ওষুধ বাড়াই দিয়ে নাকি হমাই দিয়ে? আল্লাহ তাবারক ওয়া তাআলা দেহা যাদ্দে আসমানর মাঝে আই বন্দা অলরে ডাক দের, ألا من مستغفر فأغفر، ألا من مسترزق فأرزق، ألا من مستضعف فأعافي. অসুখ অইয়ে দে অইলে বন্দা আঁরে হ, অসুখ ইন আঁই দিয়ে দি, ঠিক কি না হন না? অসুখ দইয়া কে? আল্লাহ। অসুখর সেবা গরি দইয়া কে? আল্লাহ। وإذا مرضت فهو يشفين، والذي يميتني ثم يحيين. আল্লাহ হদ্দে অসুখ আঁই দিয়ে দে, আঁই হি শেফা গরি দিয়ুম দে। শেফা কেন অইবো ইন আল্লাহ কুরআনর মাঝে জানাই দিয়ে, কেন হর? হদ্দে মৃত্যু পর্যন্ত দৈনিক 500-500 ট্যাবলেট হাবি বন্দা, ইন কিনা ফইত্তো নয়। কিনা ন ফরা। যাবার সময় ধরি ফেলি। হদ্দে উডা ওষুধর ফাতা নিয়ে দে কত, তোমার টিঁয়া কেন দস? বছর টিঁয়া কিনি কিনি নগদ টিঁয়া দি হাইয়ে, এক ফাতা এক সপ্তাহ আগে বাকি আইন্যে দে ইয়ানর লাই ফথত ধরি ফেলাইয়ে। ঠিক কি না? ডঁর গরি মাতন না। কিন্তু নমাজ হনোদিন ইমাম সাব হুজুরত্তু কিনা ফইজ্জে দে আছে নে? খতিব সাব হুজুররে টিঁয়া দিয়া ফইজ্জে দে আছে নে? এলাকার আমির সাবরে টিঁয়া দিয়া ফইজ্জে দে আছে নে? হন চাই। নমাজ কিনা ন ফরে। দৈনিক 500-500 ট্যাবলেট তো উগ্গুয়া টিঁয়া ছাড়া বন্দা। ইন্দিল্লা মানা ট্যাবলেট ইবা হাইতো কেন চর, হাইলে আঁল্লা লাভ অইবো দে নাকি আল্লাহর লাভ অইবো দে? আঁল্লা লাভ অইবো দে। এতল্লাই আল্লাহ তাবারক ওয়া তাআলা ডাক দের দে, إن الصلاة كانت আলাল মুমিনিনা কিতাবাম মাওকুতা। টাইমর উঅরে নমাজসান আদায় গরো বন্দা, মুমিন অক্কলর সেবাত আদায় গরনর দ্বারা শরীল্লান সুস্থ থাইবো, আলহামদুলিল্লাহ। বিয়া শাদি গরনর ফরে জামাই যিবা আছে ইবা মাইয়াফুয়াল্লাই পৃথিবীর মাঝে ইয়াত্তু আরো সম্মানী ব্যক্তি আর হনিক্কে থাইত ন ফারে। সুবহানাল্লাহ। এ হতাল্লাই মাইয়াফুয়া অলত্তিন সব সময় জামাইর প্রতি যেতটুকু ফারে এক্কান সম্মান দিনেত্তু দিনে বাড়াই রাখন ইয়ান দরকার। তাল্লাই নবী হাদিস শরীফত বয়ান গরের, المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت. মাইয়াফুয়া অলত্তিন যদি জন্নত যাইবল্লাই মনে হঅ, 1 লম্বর আল্লারে ভয় গরিবা, 2 লম্বরর মাঝে জামাইরে সম্মান গরিবা। বাস, জন্নত্তান ফিরি অই যাইবি। আলহামদুলিল্লাহ। মাইয়াফুয়া অলত্তিন 1 লম্বর হারে ভয় গরা ফরিবো, 2 লম্বর হারে সম্মান গরা ফরিবো? জামাইরে। আল্লার নবী হাদিস শরীফর মাঝে জানাই দের, المرأة إذا صلت خمسها। মাইয়াফুয়া অলে আল্লারে ভয় গরি যদি ফাঁচ ওয়াক্ত নামাজ ফরে, কয় ওয়াক্ত নামাজ? নামাজ ফরিবো দে জামাইরে ভয় গরি না আল্লারে ভয় গরি? হ্যাঁ। এডে দিয়ান আছে দে আল্লারে ভয় গরিয়রে গরা ফরিবো, আর দিয়ান আছে দে জামাইরে সম্মান গরিয়রে গরা ফরিবো। মোট হওয়ান? চাইরগান। চাইরগান হাজ গইল্লেই মাইয়াফুয়া জন্নত যাই ফারিবো। আঁরা আঁরার বিবিয়াইন্দরে জন্নত লই যাইবল্লা চাই কি ন চাই? হ্যাঁ। মাইয়াফুয়া অলেও জন্নত যাইতো চা কি ন চা? মাইয়াফুয়া অলে জন্নত যাইতো চাদ্দে ইয়ানল্লাই, আঁরাও আঁরার বিবিয়াইন্দরে জন্নত লই যাইতো চাইদ্দে ইয়ানল্লাই আল্লার নবী হাদিস শরীফে বয়ান গরের, المرأة إذا صلت خمسها। মাইয়াফুয়া দুনিয়ার জীবনডানত যদি ফাঁচ ওয়াক্ত নামাজসান লই সাজাই ফাইজ্জে দে, ফাঁচ ওয়াক্ত নামাজ, জামাইর যেতে খেদমত গরিবা গরো, নামাজ ন ফইল্লে হাম ন অইবো। 1 লম্বর ডরা ফরিবো দে হারে? আল্লার ডর নাই বা জামাইরে কি সম্মান গরিবো? আল্লার ডর ন থাইয়রে যদি জামাইরে সম্মান গরেদ্দে অইলে, পৃথিবীর মাঝে যেদুন গায়ের কওম অল আছে, তারা তো আল্লারে ন ডরায়, কিন্তু জামাইরে সম্মান গরে কি ন গরে? তাই বুলি কি তারা হনোদিন জন্নত যাই ফারিবো নে? সম্ভব নয়। জন্নত যাইবল্লাই যদি মনে চায়, সর্বপ্রথম হারে ভয় গরা ফরিবো? يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة। আল্লাহ হদ্দে, দুনিয়ার মানব, তোঁয়ারা বেগ্গুনে যে মালিকে বানাইয়ে, মালিকরে এক্কা তোঁয়ারা ভয় গরো। আঁরাত্তুন হারে ভয় গরা ফরিবো? মাইয়াফুয়া অক, মরতফুয়া অক, বেগ্গুনত্তুন হারে ভয় গরা ফরিবো? এতল্লাই নমাজর হুকুম্মান কি শুধু ফুরুষ ফুয়াইন্দর উঅরে নাকি মহিলা অলর উঅরে? তিনি ফার্টির উঅরে। মাইয়াফুয়া ফাঁচ ওয়াক্ত নমাজ ফরিবা, জামাই অল মরত ফুয়াইন্দিও ফাঁচ ওয়াক্ত নমাজ ফরিবা। المرأة إذا صلت خمسها। ইয়ার মাঝে হাদিস ইবাত মাইয়াফুয়া অলরে ধরি হইয়ে, এ মাইয়াফুয়া, ফাঁচ ওয়াক্ত নমাজসান টাইমর উঅরে আদায় গরো। নমাজ ফরিবল্লাই মাইয়াফুয়া অলত্তিন মসজিদত যা ন ফরের। নমাজ ফরিবল্লাই মরকজত যা ন ফরের। নমাজ ফরিবল্লাই তোঁয়ারাত্তুন জুমা মসজিদত যা ন ফরের। নমাজর সময় আজানর ডাক ফইজ্জে, উজু গরিয়রে বাড়ির মাঝে দুই রাহাত নমাজ ফরি ফেলো, মগরিবর তিন রাহাত নমাজ ফরি ফেলো, এশারর, আসরর, জোহরর চাইর রাহাত, চাইর রাহাত গরি নমাজসান আদায় গরি ফেলো। আল্লাহ হদ্দে হক এক্কান আদায় অই গিয়ই, আলহামদুলিল্লাহ। ইন আল্লাহ আঁরাত্তু হক ফাদ্দে। নমাজ ইয়ান আল্লাহ আঁরাত্তু ফাদ্দে। আঁরা যদি হক আদায় ন গরি, আল্লার ক্ষতি অইবো নাকি আঁরার ক্ষতি অইবো দে? আঁরার ক্ষতি অইবো দে। হযরতে মুআজ রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর ফিছনে ফিছনে আছে। আল্লার নবী হদ্দে, মুআজ, أتدري ما حق الله على العباد وما حق العباد على الله؟ আল্লায়ে বন্দা অলত্তুন কিছু হক ফা, বন্দা অলে আল্লাত্তুন কিছু হক ফা। কিয়ল্লাই? আঁরা অইলাম দে আল্লার গোলাম, আল্লাহ অইলে আঁরার মালিক, ঠিক কিনা? ডঁর গরি মাতন না। আঁরার মালিক হন? আঁরা অইলাম দে আল্লার গোলাম। তইলে গোলাম লই মালিক লই কেন সম্পর্ক থাকে কি ন থাকে? এই হিসাবে আল্লাহ লই আঁরা লই সম্পর্ক আছে। আল্লাহ আঁরাত্তুন কিছু হক ফার, আঁরাও আল্লাত্তুন কিছু হক ফাই। আল্লার নবী হদ্দে, ও মুআজ, তুঁই কি জানো নে, বন্দা অলে আল্লাত্তুন কি হক ফা, আল্লায়ে বন্দাত্তুন কি হক ফা? এই সময়য়ানত হযরতে মুআজ রাদিয়াল্লাহু তাআলা আনহু হদ্দে, الله ورسوله أعلم। আল্লাহ দে আল্লার রসুলে জানের ইয়া রাসূলুল্লাহ। আল্লার নবী হদ্দে, أن يعبدوه ولا يشركوا به شيئا। আল্লায়ে বন্দা অলত্তুন বলে দিয়ান হক ফা। 1 নম্বরর মাঝে আল্লার এবাদত গরন, 2 নম্বরর মাঝে আল্লার সাথে শিরিক ন গরন। সুবহানাল্লাহ। কি ন গরন? শিরিক ন গরন। 1 নম্বরর মাঝে কি গরন? এবাদত। এবাদত অলর ভিতরে সবচেয়ে উত্তম এবাদত ইয়ানর নাম অইলো নামাজ। ইয়ানর নাম কি? পৃথিবীর মাঝে যেদুন আল্লাহ বানাইয়ে দে প্রাণী আছে, ইন্দিল্লা যেদুন মখলুকাত অল আছে, বিয়াগ্গুনর উজুক্কা খিয়াল গরি চঅ চাই। আল্লাহ কিয়রে তিয়াত বানাইয়ে, কিয়রে নেড়াত বানাইয়ে, কিয়রে রুকুত অবস্থাত বানাইয়ে, কিয়রে বইড়ার অবস্থাত বানাইয়ে। খিয়াল গরি চঅন চাই, বানাইয়ে কি ন বানাই? বাঁশ গাছ যেদুন বানাইয়ে, আল্লাহ বিয়াগ্গুন নেড়াত বানাইয়ে নাকি বইড়াত বানাইয়ে? হ্যাঁ? ঘরত যাইয়েরে বউত্তে ফুছার গরি আইবো। বেগ্গুন তিয়াত ন বানাইয়ে দে? বাঁশ গাছ হনোদিন নেইট্টে দে আছে না? বড় অইলেও, লাম্বা অইলেও, ছোড অইলেও, বাঁশ গাছ হদিন সব সময় থাইবো দে কিয়ত? তিয়াত অইলেও, তিয়ার অবস্থার মাঝে হার এবাদত গরের? কিন্তু তারাত্তু আল্লার এবাদত গরন্নান দরহার নয়, হক নয়। তারা আল্লার এবাদত গরিবল্লাই বানাইয়ে দে নয়। وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم। আল্লাহ হদ্দে, দুনিয়ার পৃথিবীর যেদুন মখলুকাত অল বানাইয়্যি, যেদুন প্রাণী বানাইয়্যি, ইন বিয়াগ্গুনে আঁর এবাদত গরে, ইন তুঁয়ারা ন বুঝো দে। বাঁশ গাছে হার এবাদত গরে? নেড়াত গরে দে নে বইড়াত গরে দে? তিয়াত। এবার আইয়ন, যেদুন সাপ জোক আছে ইন বিয়াগ্গুন নেড়াত বানাইয়্যে, চঅন চাই। সাপ দিবা নেড়িলিও নেড়াত, দুঁরিলিও নেড়াত, জিরাইলিও নেড়াত, তিয়াইলিও নেড়াত, ঠিক কিনা? ডঁর গরি মাতন না। তইলে তারারে আল্লাহ নেড়াত বানাইয়্যে, নেড়ার অবস্থার মাঝেও তারা হার এবাদত গরের? আল্লার এবাদত গরের। ফাআরর উজু খিয়াল গরি চঅ চাই, বিয়াগ্গুন আল্লাহ তাবারক ওয়া তাআলা বইড়াত বানাইয়্যে দে। বইড়ার মাঝেও ইনে হার এবাদত গরে? আল্লার এবাদত গরের। গরু ছঅলর উজু খিয়াল গরি চঅ চাই, তারা বিয়াগ্গুনরে আল্লাহ রুকুর অবস্থাত বানাইয়্যে। তারা রুকুর অবস্থার মাঝে হার এবাদত গরের? একজনে গরু মানি এক ফাটিয়ে আরেক ফাটির কি টানিয়রে, সম টানিয়রে বা এন্দিলা তারার পাওয়ার টানিয়রে এবাদত গরিবার সুযোগ নাই। গরু হনোদিন তিয়াত গরি ন ফারের, বাঁশ গাছ হনোদিন নেড়াত গরি ন ফারের, ফাআর হনোদিন রুকুত গরি ন ফারের, এন্দিলা সাপ হনোদিন তিয়াত গরি ন ফারের। ফারের নে? ইতারা এবাদত গরেদ্দে সারা জীবন কিয়ে তিয়াত, কিয়ে বইড়াত, কিয়ে নেড়াত, কিয়ে রুকুত। এন্দিলা আল্লাহ তাবারক ওয়া তাআলা যেদুন ফেরেশতা বানাইয়্যে দে আছে, ফেরেশতা ইন যিন আল্লার এবাদত গরেদ্দে আছে, বেগ্গুনে তো আল্লার এবাদত গরে। ফেরেশতা অলে সেকেন্ড বরাবর তো আল্লার নাফরমানি ন গরে। لا يعصون الله ما أمرهم। ফেরেশতা অল ইন আল্লাহ এন বানাইয়্যে দে, কিয়ামত ফইজ্জন্ত 1 সেকেন্ড ফইজ্জন্ত হার নাফরমানি ন গরিবো আল্লাহ। এ ফেরেশতা অল কিয়ে রুকুর মাঝে, কিয়ে সইদার মাঝে, সইদাত গিয়ে দে রুকুত নয়, রুকুত গিয়ে দে সইদাত নয়। ইয়ার অবস্থার মাঝে আরেকজন ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম কিয়ত ধরি দেখিয়ে, উগ্গুয়া শুধু ফু দিবল্লাই। এন্দিলা এক একজন ফেরেশতা অলরে আল্লাহ এক এক এবাদতর মাঝে লাগাই রাইক্যে। আল্লাহ তাবারক ওয়া তাআলা আঁরারে এমন এক্কান এবাদত দান গইজ্জে, যে এবাদত্তানর মাঝে যেদুন মখলুকাত অক্কলরে আল্লাহ যেদুন এবাদত গরার, ইন বিয়াগ্গুলুন আঁরা 5 মিনিট, 10 মিনিট নমাজ ফরিদ্দে ইয়ানর মাঝে বিয়াগ্গুনর এবাদতর সমান অই যারগই, আলহামদুলিল্লাহ। ইয়ান নমাজ দিয়ান এমন এবাদত দে, কিয়াম মাঝেও ফা যার, রুকুর মাঝেও ফা যার, বইড়ার মাঝেও ফা যার, ফা যার কি ন যার? হনকিয়ে বইড়াত ফরি ন ফারর, হদে নেড়াত ফর, নেড়ার মাঝেও ফা যার কি ন যার? তাইলে আল্লাহ ফরমাদ্দে, الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا। আল্লাহ হদ্দে, যিবা আঁর হতা স্মরণ গরিবো তিয়ার অবস্থাত, বইড়ার অবস্থাত, নেড়ার অবস্থাত, কিয়ামতর ময়দানত তারারে জ্ঞানী পরিচয় দিয়রে জন্নতর মাঝে প্রবেশ গরাই দিম, আলহামদুলিল্লাহ। তইলে নমাজসানর মাঝে বেগ্গুন ফা যার কি ন যার? এতল্লাই সবচেয়ে বেশি দামি এবাদত, ইয়ানর নাম কি নাম? আর একটু জোরে বলেন, সবচেয়ে বেশি বড় এবাদত ইয়ানর নাম কি নাম? তল্লাই মাইয়াফুয়া অলরে সর্বপ্রথম আল্লাহ তাবারক ওয়া তাআলার হাবিবে ইয়ান ডাক দেদ্দে, এ দুনিয়ার মাইয়াফুয়া অল, তোঁয়ারা সর্বপ্রথম আল্লাহরে ভয় গরিবা দে ইয়ানর পরিচয় অইলদে টাইমর উঅরে নমাজসান আদায় গরন, আলহামদুলিল্লাহ। আঁরার মা হালা অল এবং আঁরার বিবিয়াইন নমাজরে এমন মূল্য ন দে, নমাজর সময়রে কদর ন গরে। আঁরার মুরব্বি অল যারা দুনিয়াত্তুন গিয়ই মাইয়াফুয়া অল, আল্লাহু আকবার, নমাজর টাইম অইয়ে এন হইলে তারাত্তুন এক্কান ধরফরানি উঠি। নমাজ যেতুন আদায় ন গরে, এতুন ফইজ্জন্ত সময় ইয়ানর মাঝে হনো কিয়ল্লা দেহা ন গইত্তো। এহন আঁরার বাড়িঘরর অবস্থা খিয়াল গরি চঅন চাই। নমাজরে এবং নমাজর সময়গানরে হনো ধরনর কদর ন গরে। কিন্তু মাইয়াফুয়া জন্নতত যাইতে সর্বপ্রথম শরত ইবাত্তুন আল্লাহরে ডরাইয়েরে কি ফরা ফরিবো? নমাজ ফরা। নমাজ আদায় গর, নমাজ আদায় গর। আল্লাহু। ইয়ার ফরে দ্বিতীয় নম্বরত জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাক দের, وصامت شهرها। রমজানর রোজা রাখা ফরিবো। কি রাখা ফরিবো হন চাই? রমজানর রোজা রাখা ফরিবো। ডাক্তরর ইয়ার মাঝে যেত্তর মাঝে হনো উগ্গা রুগী যা, রুগী যাইলে মতর ডাক্তর অলে রুগী ইবারে ফরীক্ষা নিরীক্ষা গরিয়রে ডাক্তর অলে এক্কান প্রেসক্রিপশন দে, দে কি ন দে? মাঝে কয়েক ধরনর ওষুধ লেখে। কয়েক ধরনর ওষুধ লেখে দে, এর ভিতরে হদুন ওষুধ লেখে দে, একটানা সারা জীবন হাত্তা ফরিবো, তোঁয়াত্তুন ওষুধ মাফ অইতো নয়। এন হইয়রে দুয়াগ্গা ওষুধ লেখে কি ন লেখে? আর হদুন ওষুধ লেখে দে, হদে 1 মাস আনিক খাইলে অই যাইবোই, বেশি হা ফইত্তো নয়। আর হদুন ওষুধ লেখে দে, হদে 1 সপ্তাহ আনিক খাইলে অইবো, তোঁয়াত্তুন বেশি হা ফইত্তো নয়। আর উগ্গা লেখে দে হন্দিলা, হদে শুধু আজিয়া একদিন, যিন ফাঁসা জুলা তাসা জুলা আছে, কি ফত্তিদিন দিয়া ফরে না? হদে আজিয়া তোঁয়াত্তুন জ্বর বেশি তো উগ্গা ফাঁসা জুলা দো। হ, তোঁয়াত্তুন এডে ফুগে বেশি ডিস্টার্ব গরের ফল্লাই, একটানা তুঁই 7 দিন ফইজ্জন্ত ফুগর ওষুধ হঅ গই। হদিনত দিয়ে? 7 দিনত। আর হদুন আছে দে, মাস 2 মাসল্লা দের। হদে তোঁয়াত্তুন মাথা ব্যথা বেশি, তোঁয়াত্তুন জ্বর বেশি, তোঁয়াত্তুন আরেক্কান বেশি, ইনর দ্বারা তোঁয়াত্তুন একটানা 2 মাস ওষুধ হা ফরিবো। আর হদুন দে দে, গ্যাস্ট্রিকর ওষুধ মষুধ যিন আছে, সারা জীবন। হদে দৈনিক তোঁয়াত্তুন দুয়া দুয়া, তোঁয়াত্তুন মৃত্যু ফইজ্জন্ত হাত্তা ফরিবো। ওষুধ দে কি ন দে এন্দিলা? ডাক্তরর ইয়ত গিয়ে দে কিয়ল্লা? শরীল্লানরে সুন্দর গরিয়রে, অসুখ অইয়ে দে উনত্তুন সেবা ফাইবল্লাই, অসুস্থত্তুন সুস্থতা অইবল্লাই। এই শরীল ইয়ান বানাইয়ে দে হনে? আর এক্কা বড় গরি হই, হনে বানাইয়ে? يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك। আল্লাহ হদ্দে, বন্দা, এন সুন্দর শরীল দিয়ে দে ননে। আয়াত ইবাত্তুন বুঝা যাদ্দে শরীল ইয়ান দইয়া মালিক হন? এ মালিকে শরীল ইয়ান কেনে সুস্থ থাইবো দে ইয়ান ডাক্তরত্তুন আরো বেশ বুঝিবো না হম বুঝিবো? এ আল্লাহ তাবারক ওয়া তাআলা আঁরার শরীর ইয়ান বানানোর ফরে আঁরারে এক্কান ডাক্তরি প্রেসক্রিপশন দে ফান, এক্কান হাগজ লেখি দি। ইন আল্লাহ তাবারক ওয়া তাআলা একবারে আইন বুকর মাঝে লেখি দিবা কি? কুরআনর মাঝে হই দে ফারে, এ বান্দা, সারা জীবন দৈনিক 500 500 ট্যাবলেট হা ফরিবো মৃত্যু পর্যন্ত। শরীর যদি সুস্থ রাখিবল্লা চ, ট্যাবলেট ইবার নাম কি নাম এক্কা হন না? ইবার নাম কি নাম? ডাক্তরে দিয়ে দে, হয়তো সারা জীবন দুয়া দুয়া গ্যাস্ট্রিক ওষুধ হা ফরিবো হইলে, এক সপ্তাহ ফরে দেখে দে ওষুধ শেষ অই গিয়ে। বন্ধু উগ্গা কক্সবাজার আছে দে, ইতে হঁত্তে আইয়ে টেলিফোন গরিছে, হদে ভাই তুই হঁত্তে আইবি ইন্তি? হদে কিয়া? হদে এডে ওষুধ যিবা দিল ডাক্তরে, কোম্পানি ইবা ন ফাইদ্দে। তুই আইবার সময় যে অমুক চেম্বারত যাইয়রে হদে আঁল্লা এ কোম্পানির ওষুধ কিনে কে লিয়াবা, আগামী হাইল্লা ওষুধ শেষ অই যাইবো ভালা। ডাক্তরে দিয়ে দিয়ে আঁরার হত মূল্যায়ন গরে চিন্তা গরি চঅ। কক্সবাজারত্তুন বন্ধু আইয়ে দে ইবারে 2 দিন আগে, 3 দিন আগে টেলিফোন গরিয়রে ওষুধ আনিবল্লা হর কি ন হর? আল্লাহ তাবারক ওয়া তাআলা আঁরারে হদ্দে, "ওয়াস্তাঈনু বিস সবরি ওয়াস সালাহ, ইন্নাল্লাহা মাআস সাবিরিন।" কুরআনর বিভিন্ন জাগার মধ্যে আল্লাহ নামাজর হতা হইয়ে বান্দা, "ইন্না সলাতা কানাত আলাল মুমিনিনা কিতাবাম মাওকুতা।" টাইমর উঅরে নামাজ আদায় গর। মুমিন অক্কলর সেফাত টাইমর উঅরে কি আদায় গরন? নামাজ। ইবা আল্লাহর প্রেসক্রিপশনর মাঝে লেখি দিয়ে দে আল্লায়, শরীর সুস্থ তাইবল্লা। ডাক্তরর গান মানা ফরিবো দে না আল্লাহর গান মানা ফরিবো দে? আল্লাহর গান ন মানি ডাক্তরর গান মানি ফারিবা দে তল্লাই। প্রথম প্রথম 2 টিক্কা গ্যাস্ট্রিকর ওষুধ দে, 2 বছর ফরে হ টিক্কা দে? আবার 5 বছর ফরে ডাক্তর লই দেহা গইল্লে গ্যাস্ট্রিক শেষ অই গিয়ে হইবো নাকি 10 টিক্কা ওয়া লেখি দিবো, হন চাই? আমার তো গ্যাস্ট্রিকর ওষুধ হাইয়রে গ্যাস্ট্রিক শেষ অইয়ে দে ইল্লা হনো মানুষ আছে না? আঁরে এক্কা দেহাই দিয়ন, আঁই এক্কা ফরামর্শ লই ফারিবান, আছে না? 2 টিক্কা ওয়া হাইতে হাইতে বছর 2 বছর ফরে হদে এক্কা ডাক্তর লই দেহা গরি চাই। এক্কা শরীর আবার চেক আপ গরি চাই, ডাক্তরে কি হয় চাই, আঁর গার মাঝে, শরীরর মাঝে আর হনো অসুখ বিসুখ আছে কি নাই চাই। ইয়া লেখি দিয়ে দে হদে দৈনিক দুয়া হাইবার চাই, 5 টিক্কা হা ফরিবো। ঠিক কি না? ডঁর গরি মাতন না। আবার 2-3 বছর ফরে আবার যেত্তে মাঝে ডাক্তর লই ফরামর্শ গিয়ে, ফরামর্শ গরিয়রে হন ডাক্তরে আবার লেখি দিয়ে দে হদে হন গ্যাস্ট্রিকর ওষুধ হা ফরিবো দে 10 টিঁয়া ফাতা ইন, ফাতা 100 টিঁয়ার দরে। অর্থাৎ এক পিস 100 টিঁয়া। এতে ডাক্তরে কি ওষুধ বাড়াই দিয়ে নাকি হমাই দিয়ে? আল্লাহ তাবারক ওয়া তাআলা দেহা যাদ্দে আসমানর মাঝে আই বন্দা অলরে ডাক দের, "আলা মিন মুস্তাগফিরিন ফাআগফিরা, আলা মিন মুস্তারজিকিন ফাআরজুকা, আলা মিন মুস্তাদইফিন ফাউআফিয়া।" অসুখ অইয়ে দে অইলে বন্দা আঁরে হ, অসুখ ইন আঁই দিয়ে দি, ঠিক কি না হন না? অসুখ দইয়া কে? আল্লাহ। অসুখর সেবা গরি দইয়া কে? আল্লাহ। ওয়া ইযা মারিদতু ফাহুয়া ইয়াশফিন, ওয়াল্লাযী ইউমীতুনী সুম্মা ইউহয়ীন। আল্লাহ হদ্দে অসুখ আঁই দি দে, আঁই হি শেফা গরি দিয়ুম দে। শেফা কেন অইবো ইন আল্লাহ কুরআনর মাঝে জানাই দিয়ে, কেন হর? হদ্দে মৃত্যু পর্যন্ত দৈনিক 500 500 ট্যাবলেট হাবি বন্দা, ইন কিনা ফইত্তো নয়। কিনা ন ফরা। যাবার সময় ধরিবা দিয়ে। হদ্দে উরা ওষুধর ফাতা নিয়ে তো কত, তোমার টিয়া কেন দস? বছর টিয়া কিনি কিনি নগদ টিয়া দিয়ে হাই, এক ফাতা এক সপ্তাহ আগে বাকি আইন্নে দিয়ে আনাল্লাই ফতত ধরি ফেলাইয়ে। ঠিক কিনা? ডঁর গরি মাতো না। কিন্তু নমাজ হনোদিন ইমাম সাব হুজুরত্তু কিনা ফইজ্জে দে আছে নে? খতিব সাব হুজুররে টিয়া দিয়া ফইজ্জে দে আছে নে? এলাকার আমির সাবরে টিয়া দিয়া ফইজ্জে দে আছে নে? হন চাই। নমাজ কিনা ন ফরে। দৈনিক 500 500 ট্যাবলেট তো উগ্গুয়া টিয়া ছাড়া বন্দা। ইন্দিল্লা মানা ট্যাবলেট ইবা হাইতো কেন চর, হাইলে আঁল্লা লাভ অইবো দে নাকি আল্লাহর লাভ অইবো দে? আঁল্লা লাভ অইবো দে। এতল্লাই আল্লাহ তাবারক ওয়া তাআলা ডাক দে, "ইন্না সলাতা কানাত আলাল মুমিনিনা কিতাবাম মাওকুতা।" টাইমর উঅরে নমাজসান আদায় গর বন্দা, মুমিন অক্কলর সেফাত আদায় গরনর দ্বারা শরীল্লান সুস্থ তাইবো, আলহামদুলিল্লাহ। ইবা ট্যাবলেট উগ্গুয়া লেখি দিয়ে দে আল্লাহর দা। দ্বিতীয় নম্বরত হদে 1 মাস উগ্গুয়া ওষুধ হা ফরিবো দে আছে। ডাক্তরে যেন দে, ইন ডাক্তর অলে আল্লাহরত্তু শিক্ষা দে। হ্যাঁ, হদে 1 মাস হা ফরিবো উগ্গুয়া ট্যাবলেট, ইবা হন্না হন চাই। ওয়া সামাত শাহরাহা। রমজান শরীফ আইলে মাত্র একটানা 1 মাস পর্যন্ত রোজা রাখা ফরিবো। চিন্তা গরি চন না। এতল্লাই 1 মাস উগ্গুয়া ট্যাবলেট আছে। ইবার নাম কি নাম? রমজান। রমজান আইবো ফান লাইলে মাস 2 মাস আগে লতি নাম্মর চেয়ারা হালা অই যাগই। সাহাবায়ে কেরাম অক্কল রমজান আইবো দে, ইয়ান 6 মাস আগে লতি তারা খুশি অইতো। আল্লার নবীরে হইতো দে একবারে 6 মাস দিতো রমজান। আল্লাহু আকবার। তারার এত মেহনতর হারনে আজি আঁরা ফইয্যন্ত দিন ফাইয়্যি রে। সুবহানাল্লাহ। আঁরার মেহনতে আঁরার ঘর ফইয্যন্ত দিন ফোঁছার, ফোঁছার না ওয়া? আঁরার মেহনতে আঁরার ফইন চুল হাডাগিন ঠিক গরি ন ফারি। আঁরার মেহনতে আঁরার আজো জুবানত্তুন বিরুয়া ছাড়ি ন ফারির, ফারির না ওয়া? সাহাবায়ে কেরাম অক্কলর মেহনতর হারনে হত্ত দিন ফইয্যন্ত আজিয়া দিন আই ফোঁইছ্যে গই। 1400 বছর ফরে আইয়েরে দিন লত ফাই কি ন ফাই? তারার এত মেহনত ফা গিয়ে দে এতল্লাই। বান্দা, মৃত্যু ফইয্যন্ত দৈনিক হউয়া ট্যাবলেট, ফাঁচুয়া ট্যাবলেট থাইবা, ইবার নাম কি নাম? নমাজ। আবার বছরে 1 মাস উগ্গুয়া ট্যাবলেট থা ফরিবো, ইবার নাম কি নাম? রমজান। এ মহিলা অল, যদি ভালো নেককার মাইয়াফুয়া ফরিচয় দিবাল্লা চঅদ্দে অইলে, আল্লার নবী ফরমাদ্দে ফাঁচ ওয়াক্ত নমাজ ফরনর ফরে রমজান শরীফ আইলে মতর 1 মাস রমজানর রোজা রাখা ফরিবো। সুবহানাল্লাহ। নমাজ ফুরুষ ফুয়াইন্নত্তিও ফরা ফরের, মাইয়া ফুয়াইন্নত্তিও ফরা ফরের। রোজা মরত ফুয়াইন্নত্তিও রাখা ফরের, মাইয়া ফুয়াইন্নত্তিও রাখা ফরের। কি আল্লার ডর হদে ইয়ান ফত্যেকত্তুন রাখা ফরিবো কি ন ফরিবো? ইয়ানর ফরিচয় দিয়ে দে। ফত্যেকত্তুন হার ডর রাখা ফরিবো? আল্লার। আল্লার ডর যদি ন রাখে দে অইলে বন্দা ইবা হনোদিন কামিয়াব অইতো ন। এতল্লাই মাইয়া ফুয়াইন নেককার বনিতে 1 নম্বর হারে ডরা ফরিবো, 2 নম্বর মাঝে হারে সম্মান গরা ফরিবো। জামাইরে ডরা ফরেদ্দে নয়, সম্মান গরা ফরেদ্দে। সম্মান হদে ইয়ান কেন জিনিস হই ফারো না ওয়া? সম্মান হদে ইয়ানর মাঝে ডর আই গিয়ই, সম্মান হদে ইয়ানর মাঝে ইজ্জত আই গিয়ই। সম্মান গরা। 1 নম্বর মাঝে আল্লারে ডরাই নমাজ ফরো, 2 নম্বর মাঝে আল্লারে ডরাই রমজানর রোজা রাখো, 3 নম্বর মাঝে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাক দের, ওয়া আহসানাত ফারজাহা। এ মাইয়া ফুয়ালরে খেতাব গরি হদ্দে, ও মাইয়া ফুয়া, জামাইরে সম্মান গরি নিজর লজ্জাস্থানরে হেফাজত গরো। কিয়রে হেফাজত গরো? নিজর শরম জাগার হেফাজত গরো। আল্লাহ তাবারক ওয়া তাআলা কুরআনর মাঝে ডাক দের, فالصالحات قانتات حافظات للغيب بما حفظ الله। নেককার মাইয়া ফুয়ালর ফরিচয়। الصالحات قانتات أي مطيعات। জামাইর খেদমত গরো। জামাইর খেদমতর মাঝে 1 নম্বর মাঝে নিজরে নিজে নিজর শরম জাগাগান হেফাজত গরো। দুনিয়ার পৃথিবীর যেতুন মানব জাতি অল আছে, মুহাররামাত হোক, গায়রে মুহাররামাত হোক, হেফাজত গরি জামাইল্লাই স্পেশাল ভাবে আমানত হিসাবে রাখি দো, আলহামদুলিল্লাহ। তই ফুরুষ ফুয়াইন্নে গা, ফুরুষ ফুয়াইন্নত্তিও আমানত খিয়ানত ন গরা। ইন হাদিস আর উগ্গুয়া যাইয়েরে আল্লার নবী হদ্দে, من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة। যে ব্যক্তি মাইয়া ফুয়া হোক বা মরত ফুয়া হোক, দিয়ান জাগার হেফাজত গরি ফাইজ্যে, তারাল্লাই আল্লার নবী ফরমাদ্দে, আঁই জন্নত যাইবল্লাই জামিন বনিয়ুম। আলহামদুলিল্লাহ। 1 নম্বর মাঝে দিনি উডর মাজর হালি জাগা, 2 নম্বর মাঝে দিনি রানর মাজর হালি জাগা, অর্থাৎ লজ্জাস্থান, শরম জাগার হেফাজত গরা ফরিবো। মাইয়া ফুয়ালত্তিন জামাইর রক্ষাল্লাই, জামাইর সম্মানল্লাই নিজর শরম জাগার হেফাজত গরা ফরিবো। আল্লাহ আঁরার মা হালা অল বেগ্গুনরে কবুল গরি লউক, আমিন হঅ। শরম জাগার হেফাজত ইয়ান আজিয়া আঁরার যেদুন নাকি মানি খারাপ রাস্তাত গিয়ে দি, পতিতালয়ত গিয়ে দি, বউত মাইয়া ফুয়াইন আছে দে বোর্ডিংর মাঝে, হোস্টেলর মাঝে যাই সময় হারা। ইনলা জামাই বিদেশ গিয়ই, আর জিন লইয়েরে মাতন্নান শরীয়তর মাঝে জায়েজ নাই, জিনার সওয়াব পর্যন্ত দেখন্নান জায়েজ নাই। তারার লইয়েরে সম্পর্ক গরি জীবন হারি ফেলে। আমানতর খিয়ানত গরের, এন্দিলা মাইয়া ফুয়াল জন্নত যন সম্ভব ন। নবীয়ে হদ্দে, জন্নত যাইতে মাইয়া ফুয়ালত্তুন নিজর শরমগার হেফাজত গরা ফরিবো। নিজর শরমগার হেফাজত গইত্তো যাই বউত মাইয়া ফুয়াইনর মজবুরি যাগই, আর বউত মাইয়া ফুয়াইনর হদে, আঁই দুর্বল মানুষ, আঁই গরিব। গরিবর মাইয়া, গরিবর ঘরর মাঝে জন্ম নিয়ি দে তল্লাই, আঁরা নিজরে নিজে কন্ট্রোল গরি ন ফারি। আঁরারে মানুষ অলে আইয়েরে হামলা গরে, যে হারনে আঁরাত্তিন বাইধ্য অইয়রে তারার হতা ইয়ান মানি লওয়া ফরে। বুরাই গরিবল্লাই মজবুর অওয়া ফরে। ইল্লা বউত মাইয়াফুয়াইন অল আছে। অফারক অইয়রে শরীলর আমানত খিয়ানত অই যার। এহন ইয়ান আঁরা মাইয়াফুয়া অল যারা দাবি গরিত্তে আছি মনে মনে, খেয়াল গরি চা ফরিবো দে পৃথিবী ইয়ানত আল্লাহ তাবারক ওয়া তাআলা لا يكلف الله نفسا إلا وسعها। সই ন ফারে দে এদ্দুর মুশকিলত আল্লাহ হনো কিয়রে ন ফেলা। আঁই যেদ্দুর সই ন ফাইজ্জুম বিফদ, হেদ্দুর বিফদত আল্লাহ আঁরে ন ফেলাইবো, হনোদিন ন ফেলাইবো। আঁই মুসিবতত ফইজ্জি দে আঁই সই ফাইজ্জুম দে ইয়ানল্লাই। মুসিবত ইয়ান দয়া হন, আঁর আমলর দ্বারা আইস্যে দেরি, কিন্তু দিয়ে দে আল্লাহ, লই যাই ফারিবো দে আল্লাহ। ইয়ানর ফিছনে আরেক্কান ভালাই আছে, আল্লাহ আঁল্লাই আরেক্কান ভালা রাস্তা রাইক্যে। সবর গরা ফরিবো, ধৈর্য ধারণ গরা ফরিবো। إذا اشتدت بك البلوى ففكر في ألم نشرح. إذا اشتدت بك البلوى ففكر في ألم نشرح، فعسر بين يسرين ففرحته ففرح. হনো মুসিবতত বাইজ্জো দে অইলে সূরাতু আলাম নাশরাহ যিবা আছে, ইবারে এক্কা উবুর গরো, ইবারে এক্কা রিসার্চ গরো। কারণ সূরা ইবার মাঝে আল্লাহ ফরমাদ্দে, إن مع العسر يسرا। যত বড় কঠিন মুসিবতত ফরো না কেন বন্দা, মুসিবত ইয়ানর ফরে এক্কান আল্লাহ খুশির রাস্তা রাইক্যে। আলহামদুলিল্লাহ। এতল্লাই এ মাইয়াফুয়া অল, যে তারা নিজরে নিজে কন্ট্রোল ন গরর, অথবা কন্ট্রোল গরি ন ফাইত্তো লাইগ্যো, তারার বেফারে দুনিয়ার পৃথিবীর মাঝে 1400 বছর আগে নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জানাই দের, এ মহিলা অল, তোঁয়ারা সবচেয়ে বেশি খেয়াল রাখিবা দে নিজর শরীল্লানর হেফাজত, কারণ শরীল ইয়ান অইলদে আঁরে আল্লাহ আমানত দিয়ে দে, আমানত ইয়ান আল্লাহ আরেকজনর হাঁছে আঁত্তুন অবশ্যই ফোঁছা ফরিবো। আমানত ইয়ান যদি বিয়া শাদির আগে খতম গইজ্জি অথবা বিয়া শাদি গরনর ফরে খতম গইজ্জি দে অয়, আরেকজন লইয়রে আঁত্তুন হনো ধরনর ফরকিয়া গরিবার ব্যবস্থা অইয়ে দে অইলে কিয়ামতর ময়দানত জন্নতর আশা গরন সম্ভব ন অইবো।